সম্বলে, ইয়া, হনে আঁরে আদর দিবো তোঁয়ার বদলে। কে মিউজিক কক্স, প্রযোজনায় কফিল উদ্দিন সাগর। এরাল্লাই শীতকাইল্যা যেভাবে হইরে শান্তি দিত পারো, তবে শীতকাইল্যা গান গঅ। আঁই ইতারাল্লাই শান্তির হতা ন হইয়ুম। এহন নিজে বাঁচিলে বাফর নাম, কেন হন? আঁর শান্তি আঁত্তু তুয়াই লওয়া ফরেদ্দে। হ্যাঁ নে? অয়, আঁর রাসেল ভাই তারও শান্তি তুয়াইবাল্লা বুলি গরু বেচিয়েরে গান গইজ্জে দে বেচারায় না। আচ্ছা। আঁই যিন হইয়ুম, ইন হইয়ুম দে তোঁয়ারে। হ্যাঁ, হঅ না। তো আসলে এই দুনিয়াত মাইয়াফুয়াইন্দল্লাই জামাই অইলদে বড় সম্বল, ঠিক আছে না ভাই? তো এই শীতত যদি জামাই হাঁছে ন থাকে, তইলে মরা বাঁচা এক সমান। তে ইয়ানল্লাই আঁই জসিম ভাইরে হইদ্দে। হঅ না বউ। এন শীতর হালে জসিম ভাই তুঁই ঢাকত ন থাইলে, ইয়া, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে? ও আঁর বাদশা ভাই তারা কোট গা দিয়ে দে, সুগুন অদেকান ন বইন। এতাল্লাই তো হই। আঁর রাসেল ভাইয়ে গা বাদ মাথা তো ঘুরি ফেলাইয়ো। ইবা হালা ফুয়া তো, ইয়ানল্লাই। না, ফুয়া হালা অইলে মাল ঠিক আছে, সমস্যা নাই। রাসেল ভাইয়র পছন্দ অইয়ে, হ্যাঁ, মাল ঠিক আছে। তবে এন্ডিল্লা নয়, দুনিয়াত টিঁয়া ন থাইলে ও বইন কিছু ন চলে। অনে, আঁর ভাইয়ে 2 দিন পর্যন্ত বই থাইক্কে দে ফিন্নি গই টিঁয়াল্লা বুলি, বুইজ্জো নে? শেষ পর্যন্ত গরু বেচিয়েরে গান ইয়ান গরেদ্দে। ও বইন, হম্বলরে বুকত লইবা আঁর বদলে। আচ্ছা, হম্বলে এদ্দে যদি কুরবাল অইসে শরীল জুড়াইতো, তইলে আর বিয়া শাদি হনিক্কাত্তু গরা ন ফইত্তো, কেন হঅ? কিয়া? আঁর ভাই, ওই 71 চ্যানেলর মালিক মবিন নাইজু বিয়া গইজ্জে নাকি? না, বিয়া তা গুরা ফুয়া ন নাইজু। ইতার গালি এনে ভাঙ্গি গিয়ে দে। জানো? আচ্ছা। এন শীতর হালে তুই পাশে ন থাইলে, এন শীতর হালে তুই ঢাকত ন থাইলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে। এ তো! ওয়া, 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 ওয়া। সবাই একসাথে। দুনিয়াত টিঁয়া ন থাইলে, ও বইন কিছু ন চলে। দুনিয়াত টিঁয়া ন থাইলে, কিছু ন চলে। হম্বলরে বুকত লইবা আঁর বদলে। হম্বলরে বুকত লইবা আঁর বদলে। কি হলো? যৌবন হালে শীত ন মানে দামি হম্বলে, ইয়া, হনে আঁরে আদর দিবো তোঁয়ার বদলে? ও বইন, আফাদতে আদর সোহাগ রাইক্যো অবসর। ও বইন, বিদেশত্তুন ঘুরি আই হয় এক্কান বছর। জসিম ভাই, যৌবন হালে শীত ন মানে দামি হম্বলে, হনে আঁরে আদর দিবো তোঁয়ার বদলে? আফাদতে আদর সোহাগ রাইক্যো অবসর, বিদেশত্তুন ঘুরি আই হয় এক্কান বছর। ও বইন, সুইচ ন দিলে বাতি ন জ্বলে, সুইচ ন দিলে বাতি ন জ্বলে। হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, ইয়া, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে। এ তো। এই আকবর, রাখ। ও মাইনা, তুই বইড়ার মাঝে নাচিতে আন ন চাই। ওই চ্যানেলওয়ালা ডিস্টার্ব অদ্দে। তুই বইড়ার নাচিতে আন ন চাই না কেন করি? ন পারস? আচ্ছা। দুনিয়াত টিঁয়া ন থাইলে ওই কিছু ন চলে, টিঁয়া ন থাইলে কিছু ন চলে। এই তো। হম্বলরে বুকত লইবা আঁর বদলে, হম্বলরে বুকত লইবা আঁর বদলে। এ বইনা। কি হদ্দে? তুঁই তাকো হয়দিন ধৈর্য ধরি মনরে বুঝাই। তোঁয়ার লই ভিডিও কলে হতা হইয়ুম চেয়ারা চাই চাই। এন হদ্দে নে? তোঁয়ারা রাজি নে? ইবা ফাটাই দিয়ুম নে? এডে হনিকে প্রেম গরিবল্লা আছো না আঁর লই? নাই? তো কেন গইত্তাম তো, তোঁয়ারাও যদি আঁর লই লাইনত ন তাকো, ইবা দুরাই দি কেন গইত্তাম? ইয়া, আঁর তো টিঁয়া অল্প বাকি আছে, আঁর ভাই রিফনর লই গরো। না, না, হালা মাইনষর লই প্রেম গইত্তাম ন। সমস্যা নাই। এনে? ও। এই, রাখিও। ওই, আঁর ভাই রাসেলর লই গরো বলে, গরু আর উগ্গো বেচা ফইল্লে বেচিবো। এ? 5 লাখ? ইন টিঁয়া নাকি ভাই? আচ্ছা। আচ্ছা, সমস্যা নাই। মুখ দেখিলে কি অইবো আর শরীর ন জুড়াই, বয়সকালে আঁই অভাগী রইবো হন উফায়। তাকো হদিন ধৈর্য ধরি মনরে বুঝাই, তোঁয়ার লই ভিডিও কলে হতা হইয়ুম চেয়ারা চাই চাই। ইয়া, মুখ দেখিলে কি অইবো আর শরীর ন জুড়াই, মুখ দেখিলে কি অইবো আর শরীর ন জুড়াই। ইয়া, বয়সকালে আঁই মুনি রইবো হন উফায়। আদর মুহাব্বত, ও ভাই, আদর মুহাব্বত ন চলে ভিডিও কলে। আদর মুহাব্বত জসিম ভাই ন চলে ভিডিও কলে। এ রাখো। কেনকে 500 দিন নোট পর্যন্ত ভিডিও কলত দেহাই ফেলার দেন না ভাই। আঁরা ফেসবুকত বেইন ন দেখিন নে? এ নাকি? অনলাইনত গলিলে। আছে তো এরকম, হাজার হাজার আছে। আদর সোহাগ ভিডিও কলে ন চলে হদ্দে কি হইলা দে? এন্ডিলারি, ফুয়ানা। ফুয়ানা হালর মাঝে জাল মারি লাভ আছে নে? কেন হ? দুনিয়াত টিঁয়া ন তাইলে, ওবে কিছু ন চলে। টিঁয়া ন তাইলে, কিছু ন চলে। হম্বলরে বুকত লইবা আঁর বদলে। হম্বলরে বুকত লইবা আঁর বদলে। এন শীতর হালে তুই হাছে ন তাইলে, এন শীতর হালে তুই ফাশে ন তাইলে, ও ভাই হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে আদর দিবো তোঁয়ার বদলে, ও ভাই হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে আদর দিবো জসিম ভাই তোঁয়ার বদলে।